বাইক রাইডার বুঝছো না নি, বাইক চালানেওয়ালা সারা থাকি বেস্ট কোয়ালিটির মানুষ। অউ দেখো বাবু ভাই আইছইন, আর খুব মজা লাগের ইমরান ভাইর ঘরো আইছইন বুঝছো না নি, তুফান উড়ের, খালি দুমা উড়ের বুঝছো না নি। আগে আগে আপনাইন্তে দেখউক্কা, অত সুন্দর মানুষ, চুল দেখিয়া আর জানে কর মানে অলা যে চুল নিজরও অই যাইতো। তে চলো ভিডিওটা স্টার্ট করা যাউক, আর আপনাইন আশা করি আপনাইন আমার লগে থাকবা। Hello guys, welcome to H Vlog। কিতা খবর? সারা আছইন মানে? আর আইজকু খালি দুমা উড়ার, অউ দেখো আর ভাই আইছইন, বুঝছো নি? বাইক দুমা উড়ার, দুমা উড়ার। ইটা তো এই যে ইটা ইংলিশ ইংলিশ বুঝইন না, বাইক চালাইন, বুঝছো না? ইটা বাইক বেমার, বাইক চালানির বেমার। ও যাও, বাবু ভাই, বুঝছো নি? আমি থুড়া আপনাইন্তরে দেখাইবার লাগি থুড়া চেষ্টা করিয়ার। আর আশা করি আপনাইন্তে দেখতে পাররা, অউ চাও মানষর ভিড়, মানষে খালি সেলফি তুলতা, বুঝছো না নি? আর বাবু ভাই আইছইন তো, আর বাবু ভাইর লগে বুঝছো না নি? আর বুঝছো না নি, কিতা কইতাম, মজা লাগের। আর মানে আর আমরার জাভেদ ভাইয়ে খালি কইতা, "থুড়া দম লও, থুড়া দম লও, কিতা লাগি মানে টেনশন দিও না", মানে হেরান অই গেছইন, মানে কুনু জাগাত আর কি শান্তি পাইতরা না, মানে অত ভিড় লিলবাগান, নোয়াগাঁও, আর এখন ইনো আইয়াও আর কুনু শান্তি নাই, মানষর ভিড়র লাগি একদম ফাটাফাটি তুফান উড়াইতা, সব মানুষ একদম খুশি। যেন বাবু ভাই আইছইন আর বাইক চালানোর মাঝে ফেমাস মানুষ, বুঝছো না নি? আর তান তো 2.1 মিলিয়ন ফলোয়ার আছইন, বুঝছো না নি? আর নিজেও গেছি, গিয়া তুমার খুব ভালা লাগছে। আর আমি তো কইলাম, আমার যেরা দেশ বিদেশর মানুষ, যেরা বাড়িত নাই, দেশ বিদেশো আছইন, এরারে দেখাইলাই যে নীলবাগানর মাঝেও আমরার বাবু ভাই আইছইন, বুঝছো না নি? কিতা লাগি সারার দেখিয়া মনো খুশি লাগবো যেন অত বড় একজন ইউটিউবার আমরার মাঝে পাইছি, আর আমরা দেখতাম পারছি। খুব ভালা লাগের, খুব ভালা লাগের, খুব ভালা লাগের। খালি সেলফি আর সেলফি, সেলফি কাক বুলে, সেলফি অউ দেখরায় নি। আর বাবু ভাইরে তো মায়া লাগের, বাহ, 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 চুল, দাড়ি, দাড়ি ইকছিন অত সুন্দর, বুঝছো না নি? খুব ভালা লাগের। আর তাইন তো একদম পপুলার মানুষ, অতার লাগি মানে আর কি যত ইয়ং স্টার আছইন, যত মানে আর কি ইয়ং জেনারেশন মানুষ আছইন, সব সিধা পাগল অই গেছইন, বুঝছো না? নিজেও পাগল অই গেছি, আর নিজে পাগল অইলে এখন করে কিতা অইলো, কিন্তু আমি তো আর ভিডিও করি আপনাইন্তরে দেখাইতে লাগবো। আমার যেরা দর্শক আছইন, এইচ ব্লগর মানে আব্বা আছইন, সারারে তো আমি দেখাইতেও লাগবো। আর যেরা বাড়িত নাই, যেরা আইতে পারছইন না, যেরা বাড়িত থাকিও আইতে পারছইন না কুনু কামর কারণে, বা জানছইন না, বা হুনছইন না যেন বাবু ভাই আইছইন করি, এরার লাগি আমি ভিডিও এগু প্রস্তুত করছি। আর আপনাইন্তে দেখতে পাররা, অত মজা লাগের, অত মজা লাগের, কিতা কইতাম আর কি, যার কুনু সীমা নাই। খালি সেলফি, খালি সেলফি, খালি সেলফি, বুঝছো নি? কুনদিন নিজেও অলা অইতাম, একটা হুয়াম্মা, হুয়াম্মা, মানে তো আর আপনাইন্তে সাপোর্ট করলে আর অই যাইমু, বুঝছইন না নি? আর এখন তো খালি দুম্মা উড়ের UK 07 2.1 million follower OLA মানুষ, বুঝছইন না নি? কিতা আমার আত গামিয়া কিতা অইছে, অউ দেখো আতো কিলা গাম গামিছি, বুঝছো না নি? অত গরম লাগে, ইতা ফ্যানে এসিয়ে কুনটায়ও কাম করের না, কিতা লাগে? আর ইতা মানষর ভিড় না নি? আর মানষর ভিড়র মাঝে তুমার আর ইমরান ভাইর ঘরো আর অত সুন্দর লাগের, ইমরান ভাইর ঘর অত সুন্দর করি হাজাই ফাড়াই তুলছইন, বুঝছো না নি? আর আমার আতর গামে দেখরায় নি, বুঝা যায় top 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 করি বাইয়া আতর গাম পড়ের। কিন্তু মজবুরান তো আর এই আইছইন যে জাগাত আপনাইন্তরে তো দেখাইতেও লাগবো। আর খুব ভালা লাগছে, খুব ভালা লাগছে। আর তাইন বহুত বহুত কোয়ালিটির বাইক তানর গেছে আছে, বুঝছো না? আর এখন মানে আমরা তো আর ইউটিউবো দেখি, বাস্তব দেখিয়া মানে অত ভালা লাগছে, অত ভালা লাগছে, কিতা কইতাম। আর আপনাইন্তর আশা করি ভালা লাগবো। কিতার লাগি আপনাইন্তে যদি এখন পর্যন্ত আমার, ইমরান ভাই হাই দিতা, ইমরান ভাই, আমি কইছি, "ইমরান ভাই একবার চাও না আপনে।" আর ইমরান ভাই হাই দিছইন, বুঝছইন না নি? আর মানে এখন কিতা কইতাম, যুদিন আপনারা ইলা ভিডিও পাইতে অইতে আমার ফেসবুক পেজো যে এখন পর্যন্ত কেউ যদি ফলো করছো না, তে ফলো করিলাও। আর যদি ইউটিউব পেজো দেখরা এইচ ব্লগো, তা অইলে ইউটিউবো যদি কেউ এখন পর্যন্ত সাবস্ক্রাইব করছো না, তে সাবস্ক্রাইব করি থই দেও। কিতা লাগি ইলা ভিডিও তো আর বড় বড় যেরা ইউটিউবার অকল আইবা, আমরার লগে তো আর কানেক্টেড থাকবাও, কিতা লাগি আমরা তো আর খবর পাইমু, বুঝছইন না নি? অতার লাগি ইতা ভিডিও তো আমরা আপনাইন্তরে দেখাইতো লাগবো। আর আমরা মানে আমি যতটুক চেষ্টা করমু, পারমু অতটুক চেষ্টা করি আর কি আপনাইন্তরে দেখাইমু, বুঝছো না নি? আর মাততে মাততেও তো মুখো আর কি আর মানে গুল্লি শেষ অই যার, যে গুল্লি খাইছলাম, ই গুল্লির মানে যেগু মানে পাওয়ার ইগু তো আর যারগি, বুঝছো না নি? অতার লাগি আর কিতা কইতাম, মানে আইজকে খালি দুমা উড়ের, দুমা খানো উড়ের, দুমা খানো উড়ের। ই বেটা বই রইছইন, ই বেটার লগে আর অত কেউ সেলফি উলফি মাররা না। ই বেটা মনে কয় কিছু কম ফলোয়ার আলা মানুষ, বুঝছো না নি? তান ফলোয়ার কিছু সাবস্ক্রাইবার কম মনে কয়, অতার লাগি তানরে একদম সাইডে থই দিছইন, কে কুনু রেসপন্স দিতরা না। ই বেটায় কইতরা, "ভাই আমারে তুমি ক্যামেরা খান করিও না, আমি আর ক্যামেরাত হামাই গেছইন, আর কিলা বার করমু, বার করা তো আর সম্ভব নায়।" কিন্তু অউ দেখো, অউ দেখো, অউ দেখো, অউ দেখো, অউ দেখো, গামিয়া হে বেটাও মানে একদম হেরান অই গেছে। মানে দেখো, মানষে যে সময় মানে জনপ্রিয়তা অর্জন করইন, তখন মানে কিলা ফিলিং, মানে নিজে নিজে একটা অনুভব করো, করিয়া দেখো মানে কিলা লাগে, অত মজা লাগে, অত মজা লাগে। আইজ কিতা কইতাম, মানে নিজেও তো একজন ইউটিউবার, কিন্তু আইজকু মানে প্রাউড ফিল করিয়ার যেন একজন ইউটিউবো ভিডিও বানানির পরে মানষর অত আকর্ষণ বা মানষে অত মায়া করইন, মানে দেখিয়া নিজরও একটা মানে উৎসাহ আর বাড়ি গেছে, বুঝছো না নি? এখন তো আর খালি এইচ ব্লগ খালি দুমা উড়াইল ভিডিও পাইবায়, ইউটিউবও পাইবায়। আর এখন বর্তমানে আমি আরেকটা পেজ করছি, নয়া পেজ, এগুত হিন্দিত মাত অইবো, AH ইন্ডিয়ান, বুঝছইন না নি? AH ইন্ডিয়ান আপনাইন্তে পাইবা। আগর চ্যানেল যেগুন, এগুন আমার অইছে AH ব্লগ, কিন্তু এখন যেগু করছি, এগু অইছে AH ইন্ডিয়ান। আশা করি আপনাইন্তর সারার ভিডিওগু ভালা লাগবো। বেশ বেশ করি ফলো করিও, ফেসবুকো দেখলে, ইউটিউবো দেখলে সাবস্ক্রাইব করি, আর AH ইন্ডিয়ানো গিয়াও সাবস্ক্রাইব করিও। আসসালামু আলাইকুম, জয় আই অসম।